너는 누구니? 개구리. 개굴. 개굴. 너는 한국 개구리구나. 응? Are you a frog? 야. 개굴. Rabbit 해야지. 응. Rabbit. 나도 미국에서 한국말 하고 싶은데. 아, 그럼 한국말 해. 개굴. 개굴. 뭐 개구리가 아이스크림 먹어? 응. 우와, 신기한 개구리네. 파리 잡아먹어야지 왜 아이스크림을 먹어? 파이? 응. 엄마가 파이야. 그럼 엄마를 잡아먹을 거야? 응. 이렇게 큰 파리를 잡아먹어봐. 아니야, 엄마 손을 깔아.